100% to project putti jaina puru, for the project jaina puru, rendu issue unti. Vakati, al kattin dabbunachu man forfeit chesinu. Rendu, mal dabbun mal kichinu, with interest to kalpi, simple interest to no, yedu interest kalpi chinu. Ledu, ee rendite yodu seyal. Agreement untadi, kani litigation kuda untadi. Kani, va dabbun man forfeit chesu uppukuntada, uppukadu kada. Agreement lo clause untadi, andhalo tada, agreement rasam, parakabandi kodadi. Kani, aite parupudu, inko process to vaidhalundi. Adi kuda last government lo jarigindi. Appudu path government lo ichar, 2007 lo ichar. Aloka, 80 kodu, 90 kodu kattaru. Last government lo, mara jarigindi. Valachu, maku land appade pandi, ma dabbena ma kichin annadu. Aite nu dabbu diuskunna jepani, vo jibe issue chesindi. Achindi, ippudu me ocham, ichindi, adi ajiva kuda ippudu issue chesaru, mal 19 lo issue chesaru. Sarigana, mal== election rennala mundu. Mal︇ ippudu ajiva andhra exam jastunamu. Valu land ichadama, ledu dabbu ichadama, a land manaki, eviranga vidhi untadi. Indhikina, al pittar kada application. Val pittin deetente, land gani, dabbu gani. Ikkada alakkaadu, ikkada land manavitledu, dabbu manavitledu. Maga land kavu adutam. Papam, indhikantu thandarpadu, andhike me rendu nede, meru, naijesi, me patthika sadhu. Meek maandhar kante, prapanchalu andhar kante, meek madhavutanam untadi. Meek enka patthi mechanism untadi. A mechanism upayikichukunna pidi, adani kichindana, idi kichindana, andhalo gani, ayuvana litigation unte, adupkuntada. Adupkun, ikkada litigation undi. Court stay ichindi. Court status ko mendi jemandi. Ippudu manangani bettukuntu bettu, ala untadante. Ee nastamayam undi, idi. Prabhutvanki. Yavrana, 15 kodu, adi kada, ni anki me rendiskuntu, 15 kodu ante, ekram 15 kodu, anukuntu aipadidi. Nu kontava chippu, nu kontava ippudu, 15 kodu ki. Nu kada, yavrana betam disra, nin thandarpadi, ekkuka nadu vaadinchikandi. Thandarpadi, 15 kodu, paper rasistha, tisra, amne betani. Betam disra, ivala, rai chesi, dabbu pisaru. Chalandi, indhika maatlavi, tapu maatlavi. Nuva. Ayo, ino manchiko sensadu. Ino manchiko, 97 kodu kada di. Undu kattin, 100 kodu, ippudu. 2007 lo kattin, 100 kodu. Avan adhe babu, mar dan interest kalpi eskoda, adappu, idappu kalipkada, nu lakkatara. Nu lakkalu nevi. Nimiru, nannadutha, gani, meer nannadutunna kusini, chandravani endukaragaru, enduk telidhesi padnadu. Unna, okanamsho. Yevaya, buddhundalida, anantana, asuttunava. Anantana, asuttunava. Mundu enja sarante, ee prasmitam taapi, nin endu, malli rep kuchunna. Malli rep, undu, aagu, na maatirandu. Indhika athru bettavatara, kattamadu. Puri, nin kaamgunnan kada, elponuk paripalu kada. Indhik athru tenduku. Nin, ippudu meek ichinu issue. Yedhate chandravani naidu chesan, dobri. Swartham kosam, telugudesi party chesan, varochesan. Dhir kosam chesan, aviniti. Tapa, indhala ma swarthal levu. Ma swartham prabhutvam talakintastu, prabhutvani nastana kodadani. Prabhutva bhoomla chidi litigation lo paragodadani. Prabhutvani kaadaan samkorchalani. A ichina, cabinet diuskun, prabhutvam diuskun, cabinet nannayani litigation lo kellagodadani. Chandravani naidu vittayatana diuskun, nannayam edhathundu, a tapu. Athan telisukoda, ilanti aviniti karikam chedimayadi, brushtu, vyavasan brushtu pattetramayadi. Ivala, ee nannayam diuskunna. Ee nannayam diuskunna. Sir, appade court kattasun, 56 kodu, 57 yes, change
ఏ తెచ్చుకున్నాడు వైద్య బాబు? అయితే అయితే నువ్వు అంటుందేటి ఇప్పుడు, నువ్వు అంటుందేటి ఈ 14 కోట్లు కాదు దీనికి 75 కోట్లు 80 కోట్లు కట్టవలసి ఉంటుంది, ఇది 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 లాస్ అయింది అనేది కదా నీకు వస్తున్నావు, అంతేనా? అంతేనా, మిగతా అంతా లేదు కదా? మరి అది సరే, గది గది 20 లక్షలు కట్టాలి కదా, ఎందుకు ఇది కట్టారని నీకు వచ్చింది కదా, ఒప్పుకున్నాను. మరి నేను అడుగుతుంది అయ్యి, ఇప్పుడు నీకు నువ్వు చెప్తుంది వచ్చి పెద్దలకి వెళ్దావు, పెద్దలకి వెళ్దావు, నువ్వు చెప్పింది వెళ్ళి రిపీట్ చేస్తేనే పెద్దలకు ఎక్కుతుంది అది. నేను ప్రజలకు రిజిస్ట్ అవ్వాలని చెప్తున్నాను తప్ప నేను నేనేదో ఇది దీని లాక్డౌన్ చేస్తాను కాదు. నేను చెప్తుంది మళ్ళీ నేను ఎందుకు మైక్లో చెప్తున్నానంటే, ఇది తెలుగుదేశం నాయకులకి ప్రజలకి రిజిస్ట్ అవ్వాలని చెప్తున్నాను నేను, అర్థమైందా? నువ్వు చెప్తుంది ఏంటి, ఇది గజాలకు రిజిస్ట్రేషన్ చేస్తే 20,000 రూపాయలు గజం ఉంది కదా, అది చేయాలి కదా, రిజిస్టర్ ఆఫీసర్ చెప్పారు, కానీ 14 కోట్లు రిజిస్టర్ ఆఫీసర్ చేశారని నువ్వు అంటున్నావు, అంతేనా? ఇంకా ఇంక ఇస్తే ఇంకేమైనా ఉందా? దీనికి సంబంధించిన అంశం ఏంటంటే, తప్పకుండా నువ్వు చెప్పిన దాన్ని నువ్వు చెప్పిన దాన్ని నేను ఇప్పుడు సాయంత్రం ఫ్లైట్ విజయవాడ వెళ్తున్నాను, రేపు రేపు అని ఎంతకు చేశారు రిజిస్ట్రేషన్, ఎంతకైంది రిజిస్ట్రేషన్, అవును మీరు చెప్పింది ఎలాగొప్పుకుంటాను బాస్, ఇవన్నీ ఇవన్నీ జీవోలు, నువ్వు జీవయ్యు, నువ్వు ఆ డాక్యుమెంట్ ఇచ్చావు అనుకో అది ఓకే అంటాను. ఆ డా ఏమ్మా నీకో కాగితం, నువ్వు అలా కాగితం నాకు ఇవ్వలేదు కదా, నువ్వు చెప్తుంది ఎందుకు ఎందుకు తొందరపడిపోతావు, ఉండి నుంచి విను. 100% నేను డినై చేయట్లేదు, నేను డినై చేశాను నీకు, మరి ఇంకెందుకు ఊరికే మీరు ఆధార పెట్టుకుంటారు, నేను ఐఎమ్ ఫెయిర్ ఎత్తంట్రా, నేను ప్రతి ఎవ్రీ ప్రతి విషయాన్ని మైక్ ముందుకు వచ్చానంటే ట్రాన్స్పరెంట్గా ఉండడానికే చేస్తాను తప్ప హైప్ చేసి హైట్ చేసి ఊరికే దోదు బుల్డోజ్ చేయడానికి మాత్రం నేను ప్రయత్నం చేయను, చేసి అలాంటి అవసరం అయితే నేను మైక్ ముందుకే రాను. నీకు అర్థమైందా? ఇప్పుడు నువ్వు చెప్పిన అంశాన్ని నేను రేపు ఉదయం ఇప్పుడు రాత్రికి వెళ్ళి రేపు మళ్ళీ మా అధికారులతో మాట్లాడి ఏమయ్యా ఇది ఇవాళ నాకు క్వశ్చన్ వేశారు, ఇది ఇలా చేయాలంటే ఇలా చేయవలసి ఎందుకు వచ్చింది, ఏంటి దీని సంగతి ఏంటి, మరి ప్రభుత్వానికి 75 కోట్లతో లాస్ అయిందంటున్నారు, హూ ఇస్ ది రెస్పాన్సిబుల్, ఎవడు దీని తాలూకాన్ని అడిగి మళ్ళీ మీకు చెప్తాను. ఇది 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 క్లియర్, ఇది అండర్లైన్, మళ్ళీ మాట్లాడతాను పిట్టి పిట్టి మీరు ఇంకే చెప్పండి. జిఆర్పియా జిఆర్పి ఎవరు, జిఆర్పి ఎవరు మాకు తెలియదు, మాకు మాకు జిఆర్పి ఎవరో తెలియదు, మాకు జిఆర్పి ఎవరో తెలియదు, మేము చేసింది ఎన్సీసీకి మాత్రమే చేశాము, మాకు సింగపూర్ కంపెనీ మాకు తెలియదు, ప్రభుత్వానికి ఏ విధమైన సంబంధం లేదు, వీఆర్ కన్ఫైన్ ఓన్లీ మా ఆథరైజ్డ్ ఓన్లీ ఎన్సీసీ ఏది ఉండు, ఒక నిమిషం ఉండు, మళ్ళీ తప్పు చెప్తానంటే మళ్ళీ నువ్వు అడుగుతావు. అది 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 వాళ్ళు ఇంటర్నల్, వాళ్ళ ఇంటర్నల్ డిస్కషను, అది మాకు సంబంధం లేదు. లేదు బాబు, ఎలాగవుతుంది, నువ్వు వాడు గమనించుకున్న తర్వాత నువ్వేం పోయావో నాకే తెలుసు, కానీ ఏం చెప్పిన పాయింట్ నీకు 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 మరి వాడు 200 కోట్లకి ఇచ్చాడంటే ఆడు కట్టింది 200 కోట్లు, 200 కోట్లకి ఎందుకు ఇస్తాడు, నువ్వు మరీ అమాయకంగానా, నాది ఏడు సమస్య అది, నువ్వు నీకు అర్థం ఏం, నువ్వు మిగో మేము ఇచ్చింది ఏది, మేము ఇచ్చింది నాకేం చెప్పాను, ఎవరికైనా ఇచ్చామంటే ఎన్సీసీ వైజాగ్ అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్ లిమిటెడ్ డెవలప్మెంట్ లిమిటెడ్ దానికి మేము దానికి రిజిస్ట్రేషన్ చేసాం తప్ప మాకు సంబంధం లేదు. వాళ్ళు ఎవరికి ఇచ్చుకుంటే ఒకవేళ ఏదైనా అందులో ఏదైనా ప్రాజెక్ట్ ఇస్తే ఈడీఓ లేకపోతే ఇన్కమ్ ట్యాక్స్ లేకపోతే ఇంకొకరు వాళ్ళు పడతారు, మాకు సంబంధం లేదు. మాకేం సంబంధం, మాకు సంబంధం ఏంది, ఈయన చెప్పింది మాకు, మాకు సంబంధం ఏంది, ఈయన చెప్పింది ఎవరు ఎవరు మీ మహాన్యూస్ మధ్య ఆయన మహాన్యూస్ బయటకు వెళ్ళాలని మహాన్యూస్ ఈయన ఈయన చెప్పిన పాయింట్ దానిమీద ప్రభుత్వానికి నష్టం వచ్చిందంటే దాన్ని ఎంక్వైరీ చేస్తాను, దాని మీద వివరం తీసుకుంటాము.
दाने मल्ली चप्पा बाध्य मैं चुप्त